আল্লাহ পাক আট দল ফেরেশতার হাঁদর উঅর ভর দি দুনিয়াত লামি আইবো। হডে লামি আইবো হঅ? আল্লাহ আরশে আজিম সহ দুনিয়াত লামি আইবো। হডে, বাংলাদেশত নাকি ঢাহা? লেহেদ্দে কিতাবত বায়তুল মুকাদ্দাস লামি আইবো। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, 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 আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনরা আঁরে দেহন ন হইন ন ফারি, আঁই অনরারে ন দেখির, লাইটুয়া মাইরগে দে আঁর চোখ বেরাই। এন ওয়াজ হারে গইত্তাম? এডে মানুষ আছে না উগ্গো ইয়া? ইন্দি উগ্গো নাই ফানলা। এনে দেহা যার। অনরা জানন, আঁর উগ্গা বিষয় ধরি দিয়ে ইতারা কিয়ামতর আলামত। দীর্ঘ সময় লাইবো, হইবেল্লাই সময়ও নাই, শুনিবেল্লাই মানুষও নাই। বেগ্গুন হডে গেইয়ে? আঁর বিষয় তিন ভাগ গইল্লে 3 ঘন্টা লাইবো। কিয়ামতর আলামত, কিয়ামতর শুরু, কিয়ামতর শেষ। তইলে টোটাল কিছু আইবো। কি হই দেবা? কিয়ামতর আলামত। 2 নাম্বার কিয়ামতর শুরু, 3 নাম্বার শেষ। শেষ হইয়ান দি। আবার সালামর জোয়াব দন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله، বড় আওয়াজ, صلى الله على صلاة يا رسول الله عليكم. يا رسول الله انظر حالنا، يا نبي الله اسمع قالنا. صلاة يا کرو ہرگز نہ جنت کی تمنا، جو مل جائے جگہ مجھ کو مدینہ۔ صلاۃ یا أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن زلزلة الساعة شيء عظيم. صدق الله العظيم. আজকের এই বিশাল তফসিরুল কোরআন মাহফিলের, ইসলামী যুব সমাজের উদ্যোগে বিশাল তফসিরুল কোরআন মাহফিলের সম্মানিত সভাপতি, আদুনগর ইসলামিয়া ফাজিল ডিগ্রি মাদ্রাসার সম্মানিত উপাধ্যক্ষ, আমার উস্তাদ জনাব আলহাজ মাওলানা উসমান গনি সাহেব মাদ্দাজিল্লুহুল আলী, প্রধান মুফাসসির, বিশেষ মুফাসসির, আমার সামনে যে সমস্ত মুরব্বীরা, যুবক ভাইরা বসা আছেন, মাইকের আওয়াজ যতটুকু যাচ্ছে, আমার মস্তুরাত মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি সর্বপ্রথম মহান রব্বুল আলামিনের দরবারত লাখো কোটি শুকরিয়া আদায় করছি যে আল্লাহ সুবহানাহু ওয়া তাআলা দয়া করে, মেহেরবান করে আমাকে এবং আপনাদেরকে, আমার উস্তাদকে এই মাহফিলে আসার, বসার, কিছু বলার, শোনার সুযোগ করে দিলেন। সে মহান মাবুদের দরবারে আমরা সবাই বড় আওয়াজে বলি কালিমাতুশ শুকর, আলহামদুলিল্লাহ। আরো জোরে আলহামদুলিল্লাহ। আল্লাহু আকবার। সাথে সাথে দরুদ সালাম পেশ করছি বিশ্ব মানবতার মুক্তির দূত জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমি বলেছি, আমাকে একটা বিষয় দেওয়া হয়েছে, এখানে আবুল তাবুল কোনো কথা বলার সুযোগ নাই, যেহেতু আমার সামনে আমার সভাপতি সাহেব যিনি বসা আছেন আমার পাশে, তার সামনে বানানো কোনো কথা বলা যাবে না। যাবে? ওনাকে আপনারা চিনেন, মনে হচ্ছে বয়সে আমার ছোট, এরকম মনে হচ্ছে না? আমি আলিফ বা তা সরু সরে ওনার কাছ থেকে শিখেছি, আলহামদুলিল্লাহ। উনি আমার বাড়িতে লজিন ছিলেন, আমি ওনার কাছ থেকে শিখেছি সরু সরা হ্রস্ব ই দীর্ঘ ই। আল্লাহ অফুরন্ত হায়াত দারাজ করুক, আমিন। আমিন বলেন সবাই। আমি আরো শুকরিয়া আদায় করছি যে সকল ভাইয়েরা আমাকে দাওয়াত দিয়েছেন, মাহফিলের আয়োজন যারা করেছেন, শোনার জন্য যারা এসেছেন, আল্লাহ পাক আপনাদেরকে 100 বছর হায়াত দারাজ করুক, আমিন বলেন। আল্লাহ চাইলে দিতে পারেন না? 100 বছর দিতে পারেন না? মাহফিল ভাইদেরকে যারা আমাকে দাওয়াত দিয়েছেন, দাওয়াত দেওয়ার কারণেই আমি আসতে পেরেছি, কিছু বলার সুযোগ পেয়েছি। তারা যদি দাওয়াত না দিতেন, আসতে পারতাম? কথা বলেন, আসতে পারতাম? তারা আমাকে দাওয়াত দিয়েছেন, আসতে পেরেছি, কিছু কথা বলার, আপনাদের সামনে পরিচিত হওয়ার সুযোগ পেয়েছি। আল্লাহ পাক তাদের সবার উপর রহমত নাজিল করুক, আমিন। আমি একটা কোরআনের আয়াত তেলাওয়াত করেছি, إن زلزلة الساعة شيء عظيم। কিয়ামতের ব্যাপারটা হবে এক ভয়ঙ্কর, এক বিরাট ভয়ঙ্কর ব্যাপার। আমি আমার বিষয়টাকে তিন ভাগ করেছি, কিয়ামতের আলামত, হন কিয়ামতের, 2 নম্বর কিয়ামতের শুরু, 3 নম্বর কিয়ামতের শেষ। আঁই আবার হাজিরা লইয়্যুম, সবক দিয়্যুম মাদ্রাসা, ইয়ে কি হন না? আচ্ছা, উগ্গুয়া শব্দ শিখি ন ফাইল্লে, উগ্গুয়া হতা মনে রাখি ন ফাইল্লে, এত বিশাল আয়োজন, হনো প্রয়োজন আছে না, হনো সার্থকতা আছে না হন? এক্কান হতা মনত রাইন ন ফাইল্লে, এডে আই লাভ কি, শুনি লাভ কি? এক্কান হতা ঘরত যাইয়েরে ফোয়ার মারে হইন ন ফাইল্লে, এদুগ্গুন লাইট, এদুগ্গুন মার্বল, এদুগ্গুন বল, ইন কি লাভ ইয়ারে হঅ? হযরত জিব্রাইল আইস্যে রসুলর হাঁছে, ইয়া রাসূলুল্লাহ, আঁরে এক্কান কিয়ামতর আলামত হন, দুইয়ান এক্কান। আল্লার রসুলে এক্কান আলামত হর, এই সংক্ষেপে সংক্ষেপে হই ফেলি দি, সময় এব্বারে হম, 1 ঘন্টাও ন ফাই। أن تلد الأمة ربتها. অ জিব্রাইল, কিয়ামতর আগদি 1 নম্বর আলামত, ফোয়াছা বেগ্গুন মা বাফর নাফরমান অইবো। হার নাফরমান? ডঁর গরি হঅ। অইয়ে নে ন হঅ। ইতারা ন মাতে। ইতারা হঅদ্দে ইন আঁরার গার উঅর ফরের। গার উঅর ফইল্লেও গোস্সা ন অইয়ো, হোয়া ফরের বিষয় দি। ফোয়াছা হার নাফরমান অইবো দে? অইয়ে নে ন হঅ। আল্লাহ হঅদ্দে মা বাফর হতা লই বউ ছাড়ি দে। ইয়া ফোয়ালে হঅদ্দে ন, বউর হতা লই মা বাফ ছাড়ি দে, দের নে ন দের হঅ। 1 নম্বর আলামত বর্ণনা গইল্লাম তো, বউত এদি সময় নাই। যিন বেশি বেশি প্রয়োজনীয় খবর। আরেক্কান হইর, أن ترى الحفاة. উগ্গুয়া সময় গেইয়ে দে, ফরিধান গরিবাল্লাই স্যান্ডেল ন আছিল, জুতাবিহীন পা বিশিষ্ট লোক, ঠেঙর স্যান্ডেল ন আছিল। কি ন আছিল হঅ? স্যান্ডেল ফিঁদিন ন ফারে দে, জুতা ফিঁদিন ন ফারে দে, এক সময় মানুষ আছিল নে ন আছিল হঅ? ডঁর গরি হঅ। عراة, 2 নম্বর, সুন্দর ফরিধান গরিবাল্লাই, সতর ঢাকিবাল্লাই, এক সময় হঅর কিনিন ন ফারে, আছিল নে ন আছিল? رعاء الشاء, ছঅল চরাইতো, গরু চরাইতো, মেষ চরাইতো ফথে ঘাটে। يتطاولون في البنيان. ইতারা দেহিবা দে তিন তালা, চাইর তালা বিল্ডিং বাঁধিবো, ঠিক কি না হঅ? বাঁধের নে ন বাঁধের হঅ। আশ্চর্য অইবান বিল্ডিং দেইলে তিন তালা, চাইর তালা। অ মা, ইয়ান বাইন্দে হনে? হঅদ্দে ইয়ান তো আবদ্দা ছঅল বেয়ারি, ঠিক কি না হঅ? অ মা, ইবা হনে বাইন্দে পাঁচ তালা? হঅদ্দে ছঅল বেয়ারি যেত্তে চাইর তালা বাইন্দে, গরু বেয়ারি বাঁধে দে পাঁচ তালা, ঠিক কি না হঅ? আলামত আইস্যে নে ন আইয়্যে? ইন এক্কান এক্কান মনত রাখবেন। আরেক্কান আলামত, يرفع العلم, কুরআন হাদিসর এলম উডি যাইবো, কুরআন হাদিসর এলম ন থাইবো। মূল কিতাব হাদিস শরীফ, বুখারী শরীফ, মেশকাত শরীফ, জালালাইন শরীফ, মূল কিতাব কেউ ন চাইবো। বড় বড় আলেম আল্লায় দুনিয়াত্তুন তুলি লই যাইবো। উজুর অলে ওয়াজ গরিবো দে মোবাইল চাই চাই। উডাই হডে ফাইয়স? ফুছার গইল্লে হইত ন ফারিবো, মোবাইলত মাঝে শুন্নি দে, হনো জোয়াব নাই। يرفع العلم, কুরআনর এলম উডি যাইবো, হাদিসর এলম উডি যাইবো। গেইয়ে নে ন দেখো, যারগই। ফাজিলত ফরদ্দে, মা বাফ হত আশা গরের। ও গো আজান দেওয়া যায়, আজান দিতে হইলে দেয় যাবি। কিরে উডা? ইতে মূল কিতাব ন ধরে, দোয়া, গাইড গো ফরি ফরকে দিয়ে দি। ঠিক কি না হঅ না? এলম কেনে উডিবো? بقبض العلماء انتزاعا. আল্লায় এলম টানি টানি ন তুলিবো। আলেম অলরে তুলি ন অনর মাধ্যমে আল্লায় দুনিয়াত্তুন এলম তুলি নিবো। সৈয়দি মাসার মুহাদ্দিস আউয়াল সাহেব হুজুর অসুস্থ অই গিয়ে। গারাইঙ্গা ছোড হুজুর, বড় হুজুর গেইয়্যে, সুন্নতি হাবিব সাব হুজুর। বর্তমানে ইতারা আছে দে, আলহামদুলিল্লাহ হন। ও ন তাইলে খুদার কসম অইলে উডি যাইবো লোহাগড়াত্তু। অনরা আধুনাগরবাসী বড় ভাগ্যবান। আজিয়া নয়, সুন্নতি মাদ্রাসাত দাখিলাত, আলিম ফাজিলত হনদিন 2 নম্বর ন অয়। ইন আঁরার দেখা। হনদিন 2 নম্বর ন অয়। আরেক্কান আলামত, ويكثر الزنا، ويكثر الزنا. জেনা বাড়ি যাইবো। মোবাইলর মাধ্যমে, সহশিক্ষার মাধ্যমে, মোবাইল, ফোয়াছারে কিভাবে বরবাদ দি ফেলার দে মোবাইলে। আইজ্জে 12 বছরিয়া, 13 বছরিয়া ফোয়া, নাইনত ফরদ্দে ফোয়াত্তু ইন্টারনেট, নেট চলাদ্দে মোবাইলর কি প্রয়োজন আরেক্কা হন চাই? মাইয়াফোয়াত্তুও মোবাইল, মরদফোয়াত্তুও মোবাইল। রাতিয়া শুরু গরি দিয়ে মা বাফ এক রুমত, আর ফোয়াদ্দা আর দি মোবাইল লইয়েরে আরেক রুমত, ঠিক কিনা হ? আচ্ছা, 18 বছরিয়া ফোয়া কি চাইবো তুঁই ন বুঝর দে না? বেগ্গিন বাঁই হোয়া ফরের দে না তোঁয়ারে? যৌবনে টগবগ গরের দে 18 বছর, 20 বছরিয়া ফোয়ায় একাকী রুম ফাইলে, মোবাইল ফাইলে, ফেসবুক কি চলাইবো তুঁই ন বুঝর দে না? জেনার কারবার বাইজ্জে নে ন বাড়ের হ? ويكثر الزنا. জেনার কারবার। এনে বেড়ে বাদো মাইন্যে কুকুরর নান, লজ্জা শরম উডি দিবোই, হাইয়া শরম উডি দিবোই। ঠিক কিনা হ? মেহেদি অনুষ্ঠান চলের। মাইয়াফোয়া মরদফোয়া বইস্যে, ইবা হন, আঁর তালতো ভাইয়র, খালাতো ভাইয়র মৌতো বইন। ইবা তোঁয়ার কি? ইবা আঁর বদ্দার খালাতো ভাইয়র অউরর চাচতো ভাই। অনে ন হঅ না? হতা হঅ অনে ন? ويكثر الزنا. বেশি বেশি জেনার কারবার বাড়ি যাইবো। আরেক্কান, ويكثر الجهل, মূর্খতা বাড়ি যাইবো। শিক্ষা থাইবো, দীক্ষা ন থাইবো। যার ভিতরে শিক্ষা আছে, দীক্ষা নাই, ইবা আসল শিক্ষিত নয়। শিক্ষা আর দীক্ষা দুনিয়ান থাইবো। خيركم من تعلم القرآن وعلمه. تعلم القرآن অইলদে শিক্ষা, وعلمه অইলদে দীক্ষা। হদ্দে কিয়ামতর আগদ্দি মানুষত্তুন শিক্ষা থাইবো, শিক্ষার হার বাড়ি যাইবো, দীক্ষা বলতে ন থাইবো। দীক্ষা ন থাইলে ইবারে শিক্ষিত হোয়া ন যাইবো। শিক্ষা আর দীক্ষা দুনিয়ার মিলি শিক্ষিত জাতি। মানবতা। শিক্ষা থাইবো, মানবতা ন থাইবো। ويكثر الجهل. চাইও না। ভাই ভাই মাতবোল নাই, ঠিক কিনা হঅ? ভাই বনি মাতবোল নাই, বনি জবিন তুয়াইয়ে মাতবোল বন্ধ। ঠিক কিনা ডঁর গরি হঅ না? ভাইয়ে 2 টিঁয়া ফাইলে বনে 1 টিঁয়া ফাইবো না ন ফাইবো, বাফর দিন্যা সম্পদ? বনে খুঁজিলে মহা মুসিবত। মহা মুসিবত। ويكثر الجهل. শিক্ষা আছে আঁর ভাই, শিক্ষা, দীক্ষা নাই। যদি তার কাছে দীক্ষা থাকতো, তার বোনকে তার জমিন দিয়া দিত। ويكثر الجهل. মূর্খতা মানে শিক্ষিত লোকর কম হবে না, হাজার হাজার শিক্ষিত লোক, শতকরা শত শিক্ষিত লোক, দীক্ষা বলতে কিছু থাকবে না। ويكثر شرب الخمر, বোতলখানা বাড়ি যাইবো। কি খানা? ডঁর গরি হঅ না, বুঝো না মাতের গিয়া। বোতল মানি ইবা নে? বোতল মানি হালা গুয়া। কি গুয়া? ডঁর গরি হঅ, হন্নুয়া? হালা গুয়া বাড়ি যাইবো। হাল হাঁচাত বই বই মারিবো দে। হাল হাঁচা। অমা, হাল হাঁচা কেনে এত সুন্দর জাগা গরি, জাগা অই গিয়ে দে। এনে বাড়ি গিয়ে বেড়ে শুয়ার ডলে বই বই মারে দাঁড়ে দে। প্রকাশ্য, খুদার কসম, লজ্জা শরম উডি গিয়ে। আল্লাহর দুনিয়ার সবচেয়ে যদি হনো বড় বেয়াদব তাই, মদদি আর শরাবি, ঠিক কিনা হঅ? কারণ মদ খাইয়েরে মানুষ মানুষকে হত্যা করে, এই মদদিরা, শরাবিরা সমাজের মধ্যে সবচেয়ে বড় হত্যাকারী, সবচেয়ে বড় জেনাকারী। মানুষ মদ খাওয়ার পর মানুষ হত্যা করে, মদ খাওয়ার পর মানুষ জেনা করে। ঠিক কিনা হঅ না? মদ হাইয়েরে অবা, রাইতর 10টা বাজে বোতল টানি, বাফরে ডাহেদ্দে, অ বদ্দা, দরজা খুলো বদ্দা। বাফরে কি ডাহেদ্দে? ডঁর গরি হঅ না, কি ডাহেদ্দে? আচ্ছা, বাফরে বদ্দা ডাহারত্তু বড় বেয়াদব আল্লার জমিনত আর আইবো না হঅ। হত বড় বেয়াদব অইলে হনো উগ্গা মানুষ বাফরে বদ্দা ডাইত ফারে, অনরা আঁরে হঅ। এশারর ফরে মদ হাই I, বউঅর রুমত ন যায়, মার রুমত যায়, আফা দরজা খুলো, আফা দরজা খুলো, মারে ডাহেদ্দে আফা। অ ভাইরে, মদদিরে শরাবি অল, ওডা মারে আফা ন ডাহি, মেডি খুলি গাতত গলন্নান বউত বেহতর ন অইতো নে? মারে আফা ডাহে দে, এত বড় বেয়াদব আল্লার জমিনত কিয়ামত ফইজ্জন্ত আইবো না হঅ। অতএব শরাবিরা আর মদদিরা আল্লার জমিনত এত বড় বেয়াদব আল্লার দুনিয়াত আর ন আইবো, ঠিক কিনা হঅ? আজকাল ওয়াজ তো শুধু ঠিক নে বেঠিক ডাক মারলে অই যাগই। আচ্ছা, ঠিক নে বেঠিক ইয়ান যদি শ্রোতা অলে বুঝে, আঁই মনে গরি জানা ফইত্তো না, আঁরে হঅ চাই। ইয়ান ঠিক নে বেঠিক তোঁয়ারা হঅ। আচ্ছা, ঠিক নে বেঠিক উনো জানিলে আর দুজুর জানা ফইত্তো না। ন মাতে কি ইতারা? ঠিক নে বেঠিক ইতারা ন জানে দে না, আঁরা জাইন্নে দে। ঠিক নে বেঠিক, ঠিক, হাইলেও ঠিক, মদ হানা ঠিক নে ঠিক, ঠিক নে এক কথা ঠিক। বুঝিও ঠিক, ন বুঝিও ঠিক। ওডাও ঠিক নে বেঠিক ইতারা বুঝিলে আর আনা ফইত্তো না। ঠিক বেঠিক ন বুঝের দে মনে হেলা ফরেদ্দে। মানে না। ওডা বাইল্লে হয়তো তুই গরু রোজা রাখ মলইয়ান। তুই আদিকে ভুল গরিবি। মলইয়ে জানে দে তো মলই হেলা ফরে। ইয়া ঠিক নে বেঠিক, ঠিক। মদ হানা ভালা না ঠিক নে বেঠিক হঅ ঠিক। ন বুঝো। বেঠিক নাই, এক কথা ঠিক। আল্লাহু। ويكثر شرب الخمر, মদ হানা বাড়ি যাইবো, গেইয়ে নে ন যায়? আবার ছোড কি, এরা আছে ফোনলাই। গেইয়ে নে ন যায়? আল্লাহ আঁরারে এত্তু বাঁচক, আমিন হঅ। শবে কদরর দিন আল্লায় বেগ্গুনরে মাফ গরিবো। শবে কদরর দিন, শবে বরাতর দিন আল্লায় বেগ্গুনরে মাফ গরিবো। দুই জাতর বেয়াদবরে আল্লায় মাফ ন গরিবো। হ জাতর বেয়াদব? আরো ডঁর গরি হঅ, হ জাতর বেয়াদব? উগ্গা অইলদে কি মা বাফর নাফরমান, আর উগ্গা মদদি। হউয়া ফাইলে? ডঁর গরি হঅ, হউয়া? শবে কদর, শবে বরাত, সমস্ত গুনাহ আল্লায় তওবা গইল্লে, চোগর ফানি ছাড়ি দিলে মাফ গরিবো, দুই জাতর বেয়াদবরে আল্লায় মাফ ন গরিবো। উগ্গা মা বাফর নাফরমান, আর উগ্গা বোতল, বোতল, বোতল। কি, ডঁর গরি হঅ না? বোতল মানে তো বুঝো। আরেক্কান আলামত অইল, ويقل الرجال, পুরুষ কমে যাবে। এক ঘরের মধ্যে যদি 10 জন থাকে, সাতজন হবে মহিলা, তিনজন হবে পুরুষ। স্কুলে দেখেন, মাদ্রাসায় দেখেন, ক্লাস 6-এ গিয়া দেখেন, 7-এ গিয়া দেখেন, 110 জনের মধ্যে 100 জন মহিলা, 10 জন পুরুষ। মাদ্রাসায় গিয়া দেখেন, 110 জনের ভিতরে 100 জন মহিলা, 10 জন পুরুষ। ঠিক কিনা হঅ? যাইয়েরে চঅ গই। রসুলর হতা হত বাস্তব। আঁর রসুলে হনো মিছা হতা হঅ নে? চাইয়ো। وما ينطق عن الهوى إن هو, আল্লায় যিয়ান শিখাই দিয়ে হঅ দে। মাইয়াফোয়া ফথে ঘাটে উঁড়া হাইবো। মার্কেটত যাইছো, আমিরাবাদ যাইছো। বেডি উগ্গা, বেগ উগ্গা হাঁদত লই লডর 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 দুঁরের মার্কেটে মার্কেটে। ওরে তোর বেডা হডে? হদ্দে আঁর বেডা তো হালিয়া বিদেশত্তু আই রজাই ভিতরে ঘুম যার। আঁই বেডিরে বেগত মাঝে, হাঁদত মাঝে বেগ উগ্গা দি লডর লডর লডর। ফিছদ্দি আরো 10 বেডা লডর লডর গরের নে ন গরে? সদর অলে মজা মারের দে, মার্কেট অলে। ভাইয়া, শাড়িয়ান হদুন? আফা, অনল্লাই 10,100 টিঁয়া। শাড়িয়ান 2000 টিক্কা শাড়ি, দাম দিয়ে তো হদুন? 10,100 টিঁয়া। ভাইয়া, 9000 টিঁয়া দিবা নে? আফা, আর 200 টিঁয়া বাড়াই দেও দে। হাম বোয়াই দিয়ে ন দে, সদর ভাই এরে তাইত্তেরে, অনে ন হঅ। আফা, তুঁই এত গরি লড় লড় গরিত্তের। দুষান কি বেডার নাকি বেডির? ডঁর গরি হঅ না, দুষান কি বেডার নাকি বেডির? আচ্ছা, বেডিরে কি বেডায় ফাটাইয়ে নাকি ন ফাটায়? এ সমস্ত বেডাউন জাহান্নামত যাইবো, আল্লার নবীয়ে হঅর। দাইয়ুস, আদ-দাইয়ুস লা ইয়াদখুলুল জান্নাহ। উয়ানরে দাইয়ুস বেডা হয়, যে সমস্ত বেডায় মার্কেটর মাঝে বেডিরে লডা, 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 লডার গরার দে, হাদিস শরীফত আল্লার রসুল হঅর উন দাইয়ুস, উন জান্নাতত ন যাইবো। কিন্তু হুজুর আছে। ওয়ায়াকসুরুন নিসাউ, মাইয়াফুয়া বাড়ি যাইবো। হাঁইয়ে হাঁইয়ে, কদমে কদমে মাইয়াফুয়া। যিক্কে যাইবা যঅ মাইয়াফুয়া, বাজারত গেলেও মাইয়াফুয়া, মার্কেটত গেলেও মাইয়াফুয়া, মাদ্রাসাত গেলেও মাইয়াফুয়া, স্কুলত গেলেও মাইয়াফুয়া, কলেজত গেলেও মাইয়াফুয়া, ইউনিভার্সিটিত গেলে উনর হতা ন হইয়ো বাজি, শরম লাগে। কি অবস্থা? ইউনিভার্সিটিত গেলে দেইবেন, কি আশ্চর্য। উন কি মা বাপ? উন কি জাতর মা বাপ? কি জাতর মা বাপ অইলে মাইয়াফুয়া এনগরি ছাড়ি দিত্তারে? তাজ্জুব! তাজ্জুব! হাত্তা ইয়াকুনা লি50 লিমরাআতিন। কিয়ামতর আগদ্দি মাইয়াফুয়া এত বাড়ি যাইবো। ফত্যেক মাইয়াফুয়াত্তু যদি জামাই লাগে দে অয়, উগ্গুয়া মরতফুয়াত্তু 50 বিয়া গরা ফরিবো, হউয়া। ইতারা হঅর হুজুর ইন ওয়াজ গরর দে নে, উগ্গুয়া গরিয়েরে ঘরর বাআরে সেরাতে সেরাতে জাগা নাই, 50 হত্তে গরির দি। উগ্গুয়া মরতফুয়ায় যদি 50 বিয়া ন গরে, কিয়ামতর আগদ্দি ফত্যেক মাইয়াফুয়ায় জামাই ন ফাইবো। আল্লার রসুলে হঅর দে ন হঅ না? আঁই ঠিক নে বেঠিক ফুসার ন গরি, তোঁয়ারা ঠিক হইবা দে, তা জানি। আরেক সাহাবী আসলেন রসুলের কাছে, মাতাস সাআতু, ইয়া রাসূলুল্লাহ, কিয়ামত কখন হবে? কখন কিয়ামত শুরু হবে? আল্লাহর নবী জবাব দিলেন, ইযা দুইয়িআতিল আমানাত, ইযা দুইয়িআতিল আমানাত, যখন আমানত রক্ষা হবে না দেশে, সমাজে, রাষ্ট্রে, পরিবারে, ফান্তাজিরিস সাআ, তুমি কিয়ামতের জন্য অপেক্ষা করো। মসলা স্বরূপ একটা জানাইয়া দি, আমানত দুই প্রকার। আমানত কয় প্রকার? হতা বুঝা যার নে? আমানত দুই প্রকার। হতার আমানত, টাকার আমানত। হতার আমানত, টাকা পয়সার আমানত, সম্পদের আমানত। সম্পদের আমানতের চেয়ে টাকার আমানত বেশি বড়, বেশি ভয়ঙ্কর। টাকার আমানত ভাই, তোঁয়ারে আঁই 10,000 উগ্গুয়া টিঁয়া রাহিবেল্লাই দিলাম, আগামী সোমবারে টিঁয়া উন আঁরে ফেরত দিবা, টিঁয়ার আমানত। আঁই যেত্তে সোমবারে টিঁয়ার লাই গেলাম, তাল বাহানা শুরু অই গিয়ে গই, আঁরে টিঁয়া ফেরত ন দে, তো খরচ অই গিয়ে গই, হালিয়া লইস, ফরু লইস, তরু লইস, ঘুরাই ঘুরাই রইয়ে, আঁর ভাইয়ে আঁরে ফেরত ন দে। আরেক্কান অইলদে কি হতার আমানত। ও বইন রে বইন, তোরে আঁই বড় বিশ্বাস গরি এক্কান হতা হইর, তুই কেউরে ন হইস, তুই যদি কেউরে হইস দে অয়, আঁই সমাজত মাঝে বড় বেইজ্জত অইয়ুম, হতার আমানত। হতার? আঁই যাইয়েরে সুন্দর গরি আঁর বইন উগ্গুয়ারে হই। ও বইন, হালিয়া উডি আঁর মাইয়াফুয়া উগ্গুয়া, কেউরে ন হইস, নেলি গেইয়ে অই। ও বইন, তোরে হইদ্দি। হতার আমানত। বইনে আরেক ঘরত যাই, ও বইন, তোরে এক্কান হতা হইয়ুম, কেউরে ন হবি নি? ন হইয়ুম। হদ্দে ইতারা মাইয়াফুয়া উগ্গুয়া বইন উডি নেলি গেইয়ে অই। ইবা যাইয়েরে যাই আরেক ঘরত, ও বইন, তোরে এক্কান হতা হইয়ুম, কেউরে ন হবি নি? ন হইয়ুম। ইবা যাইয়েরে আরেক ঘরত, ও বইন, তোরে এক্কান হতা হইয়ুম, কেউরে ন হবি নি? এন গইত্তে গইত্তে গোটা রাষ্ট্র গরি ফেলাইয়ে না ন? এ হতাল্লাই মাইয়াফুয়ারে বিশ্বাস ন গরিবা। আল্লাহর নবী হদ্দে, ইত্তাকুদ দুনিয়া ওয়ান নিসা, দুনিয়ার মহিলাকে ভয় করো, দুনিয়াকে ভয় করো আর মহিলাদেরকে ভয় করো। মহিলারা কথা রাখতে পারে না, এই জইন্য ইস্তিরিরে হতা যিয়ান হোয়া ফরে ইয়ান হইবা, যিয়ান হোয়া ন ফরে, যিয়ান প্রয়োজন নাই ইয়ান ন হইবা। ভাইরে, কেল্লা হইত্তারনি, মাইয়াফোয়া এত বেশি মারাত্মক। আজি আঁর বউ আছে, আঁর লাই চোখ উল্টাইতি, আঁরে মামলা গইত্তি, আঁরে জেলত ঢুকাইতি এক মুহূর্ত লাই দেরি ন গরিবো। ঠিক কি না হঅ? কিরে, তুই না হালি আঁর ফোয়ারে ঘুম গেলি তুই? আজি এক্কানা আঁরে জেলত গলালি, মাইয়াফোয়ায় ফারে। মাইয়াফোয়ায় ফারে হদ্দে। মাইয়াফোয়ায় বেডারে ফল বারাইত্তারে, মাইয়াফোয়ায় বেডারে হত্যা গরিত্তারে। যিয়ান বেডায় ন ফারে। এতল্লাই ইত্তাকুদ দুনিয়া ওয়ান নিসা ওয়ার রিজালা ন হয়। ইযা দুইয়িআতিল আমানাতু, হতার আমানত ন তাইবো, টিঁয়ার আমানত ন তাইবো। আল্লার নবীয়ে হদ্দে, এমন সময় তুঁই কিয়ামতল্লাই অপেক্ষা গরো, ফান্তাযিরিস সাআ। প্রশ্ন গরলেন সাহাবী, কাইফা ইদাআতুহা? ইয়া রাসূলুল্লাহ, আমানত কেমনে নষ্ট হয়ে যাবে? ইযা বুসিদাল আমরু ইলা গায়রি আহলিহা। যখন অনুপযুক্ত ব্যক্তিকে মেম্বার, চেয়ারম্যান বানানো হবে, কোরআন বুঝে না, হাদিস বুঝে না, তফসির বুঝে না, ব্যাখ্যা বুঝে না, কিছুই জানে না, বিচার জানে না, আইন বুঝে না, গাইন বুঝে না, এমন মানুষকে সমাজের লোকেরা ভোট দিয়া মেম্বার বানাইয়া দিল, চেয়ারম্যান বানাইয়া দিল, দাঁড়াইয়া দাঁড়াইয়া পেশাব করে, পানি খরচ পর্যন্ত করে না, এ জাতর মেম্বার আমাদের দেশে আছে রে নাই? ভোট আঁই দি বানাইলাম। আইস্যে না হঅ। বর্তমান সমাজত হন মেম্বার আছে হঅ, জানাজার নামাজ ফরাইত ফারিবো দে, ইমামতি গরিত ফারিবো দে, হন আছে হঅ? ভোট আঁরা দিই নি ন দিই? হতা কান হঅ, ভোট আঁরা দিই নি ন দিই? অপেক্ষা গরো। অপেক্ষা গরো। সমাজের যোগ্য ব্যক্তি অযোগ্য, সর্দার অযোগ্য, নেতা অযোগ্য, হনো যোগ্য মানুষরে আঁরা ভোট ন দিয়ুম। যিবা আল্লার হক ন চিনে, মানুষর হক কেনে চিনিবো? স্পষ্ট ফতোয়া, যে মেম্বারে, যে চেয়ারম্যানে নমাজ ন ফরিবো, ইবা মানুষর মাঝে কেনে হক ইনসাফ গরিবো? হদে যিবা আল্লার হক আদায় গরিত ন ফারে, ইবা মানুষর হক কিয়ামত ফইয্যন্ত আদায় গরিত ন ফারিবো। নমাজ হার হক হঅ? আরো ডঁর গরি হঅ। শতকরা দুয়োগ্গো ফাইবান দে মেম্বার চেয়ারম্যান নমাজ ফরে। ভোট আঁই দিয়িলাম তো। আঁই উজুর কি দাঁই মলঙ্গি দে দিতি, উজুর তুই আর হাম ন ফঅদ্দে নে? এডে কেল্লা, এডে কেল্লা থিয়া অদ্দে তুই? হাম ন ফঅদ্দে না? দাঁড় গইত্তে জাগা ন ফঅদ্দে, তোঁয়ার হাম নে? কিন্তু ইতার হাম। ঠিক কিনা হঅ না? এই দুই এক্কা হইদ্দে কিয়ামতর আলামত। কিয়ামত শুরু অই যাইবো, সমাজ নষ্ট অই যাইবো, জাহেল বাড়ি যাইবো, বোতল বাড়ি যাইবো, আমানত নষ্ট অই যাইবো, ফোয়াছা মা বাফর নাফরমান অই যাইবো, বড় বড় বিল্ডিং বাঁধিবো, চাইরতলা ফাঁচতলা বিল্ডিং গরিবো, সমাজর মাঝে হনো ধরনর ভালা হাম ন তাইবো। কিচ্ছুই ন তাইবো, খারাপ হতে জাগা ন তাইবো। ইমাম মাহাদি আইবো, কিয়ামতর আগদ্দি ইমাম মাহাদি আইবো, দজ্জাল আইবো। দজ্জালর ডান হাতত জাহান্নাম তাইবো, বাম হাতত মাঝে জাহান্নাম তাইবো। তার চোখ উগ্গুয়া কানা অইবো, আর উগ্গুয়া উঅর মিক্কা অই তাইবো। ইতে মানুষ উগ্গুয়ারে হাডি ফেলাইবো, হাডিয়েরে একবার জিয়াতা গরি দেহাইবো, দ্বিতীয়বার গরি ন ফারিবো একবার। দজ্জালে ফত্যেকগুয়া মানুষরে একবার হাডি ফেলাই হত্যা গরি জিয়াতা গরিত ফারিবো, হদে চা, আঁই হাডিয়েরে জিয়াতা গরিত ফারি, আঁই খোদা, ইমানদাররে ফরিক্কা গরিবাল্লাই। বহু মানুষ ইমান হারাই ফেলাইবো। দুই ডইল্যা রেওয়ায়েত ফাআ যার, হদে দজ্জাল সারা পৃথিবী 40 দিন শাসন গরিবো। হদিন? আরেক হাদিসত দে 40 বছর শাসন গরিবো। হদে আসল হতা 40 দিন শাসন গরিবো। ইমাম মেহেদিল্লাই 40 দিন ফইয্যন্ত লড়াই চলিবো, যুদ্ধ চলিবো। হদে 40 দিনর প্রথম দিন অইবো দে 1 বছরের সমান, দ্বিতীয় দিন অইবো দে 6 মাসর সমান, হদে তৃতীয় দিন অইবো দে 1 মাসর সমান, বাকি তামাম দিন অন্যান্য দিনের মতো হবে। জালালাইন শরীফ। এই 40 দিন শাসনর মাঝে প্রথম দিন 1 বছরর সমান অইবো। দ্বিতীয় দিন হ মাসর? ফুছার লইয়ুম আবার। দ্বিতীয় দিন হ মাসর? তৃতীয় দিন হ মাসর? বাকি দিনগুলি বেগ্গিন এইল্লা দিনর মতো। যুদ্ধ গইত্তে গইত্তে মানুষ যেত্তে বেশি ইমান হারা অই যাইবো, হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামর ফুরা হায়াত 40 বছর। মেশকাত শরীফর শরার মাঝে লেখে দে ঈসা আলাইহিস সালামরে যেত্তে আল্লায় তুলি লই যারগই বায়তুল মুকাদ্দাসত্তু, তখন ইবার বয়স আছিল দে 33 বছর। হদে ইবা দুনিয়াত আইয়েরে 7 বছর জীবন যাপন গরিবো। 33 আর 7-এ হ বছর হঅ না? আর এক হাদিসত লেখে দে না, 40 বছর জীবন যাপন গরিবো, ইয়ান আঁত্তুন হাডের 40 বছর। 33 বছর তো দুনিয়ার মাঝে আছিল। 33 বছরর মাঝে আল্লাহ ইবারে দুনিয়াত্তুন তুলি লই গিয়ে গই। ইবা দুনিয়াত মাঝে আইয়েরে 7 বছর জীবন যাপন গরিবো, দজ্জালরে হত্যা গরিবো। হদে সিরিয়ার রাজধানী দামেস্কর জামে মসজিদর মিম্বরর উঅর দুইয়ান রঙ্গিন চাদর ফরিধান গরি বেহেস্তর ফেরেস্তা অলর ফাকার উঅর ফা দি মসজিদর মিম্বরত নামি আইবো। সিরিয়াত হডে? সিরিয়ার রাজধানী দামেস্কর জামে মসজিদর মিম্বরর উঅর রঙ্গিন চাদর ফরিবো তো হওয়ান? জালালাইন শরীফত লেখে দে দুইয়ান চাদর ফরিবো, দুনিয়া রঙ্গিন অইবো। চাদর হওয়ান হঅ না? আজিরা দিত ফারিবা না হঅ? তেরা ন মাতে। তেরা হঅ দে, তোঁয়ার কি তুঁই গরি দঅ গনি, ফরে হিসাব অইবো। চাদর দুনিয়া সাদা অইবো দে না রঙ্গিন অইবো দে হঅ না? ভর দি লামিবো দে ফেরেস্তার ফাকার উঅর। আইয়েরে দজ্জালরে ফিলিস্তিন আর বায়তুল মুকাদ্দাসর ঠিক মাঝখানে বাবে লুদ, লুদ নামত এক্কান শঅর থাইবো। ইয়ান দি দজ্জালরে ধরি হত্যা গরি মারি ফেলাইবো। এ ঝারুগ্গুয়ারে মারি আর দুয়া ঝারুগ্গুয়া সম্প্রদায় দুনিয়াত মাঝে আইবো। ইন্না ইয়াজুজা ওয়া মাজুজা মুফসিদুনা ফিল আরদ। ঈসা আলাইহিস সালাতু ওয়াস সালামে হনো ডইল্লা গরি দজ্জালরে হত্যা গরি, কিন্তু ইয়াজুজ মাজুজ এত ভয়ঙ্কর অইবো দে, এত সন্ত্রাসী অইবো দে, ঈসা আলাইহিস সালাতু ওয়াস সালামে তারারে দমাই ন ফারিবো। এত অত্যাচার গরিবো দে, এত জুলুম গরিবো দে, নির্যাতন গরিবো দে। জালালাইন শরীফত লেখে দে ঈসা আলাইহিস সালাতু ওয়াস সালাম ইমানদার যুন থাইবো, উন বেগ্গুন লইয়েরে তুর ফাহাড়ত উডি বই থাইবো। হন ফাহাড়ত? মিশরর তুর ফাহাড়ত উডি বই থাইবো। মনত থাইবো না রে ওয়া? হন ফাহাড়ত হঅ? মিশরর তুর ফাহাড়ত ঈসা আলাইহিস সালাতু ওয়াস সালাম ইমানদার যুন থাইবো, উন লই উডি বই থাইবো। আল্লাহর হাঁছে দোয়া গরিবো, আল্লাহ কি জাতর ঝারুগ্গুয়া ফাটালি, কি জাতর সম্প্রদায়, সন্ত্রাসী সম্প্রদায় ফাটালি আল্লাহ। এত মারাত্মক, এত জালেম, সন্ত্রাসী সম্প্রদায় আল্লাহ তোঁয়ার দুনিয়াত ন দেহি। আল্লাহ ঈসা আলাইহিস সালাতু ওয়াস সালামর দোয়ারে কবুল গরিবো। দোয়ারে কবুল গরি ঝারুগ্গুয়া বেগ্গুনত্তু কলেরা বিয়ারাম অইবো। কি বিয়ারাম? প্লেগ রোগ, তাউন। আল্লাহ, তফসির জালালাইন যে ন ফরে হুজুর, হনো মৌলইয়ে জালালাইন শরীফ ন ফরি কুরআন বুইজ্জে বুলি হইলে আঁই বিশ্বাস ন গরিবো। কুরআন বুঝিবার লাই জালালাইন ফরা ফরিবো। আর যেতুক্কুন তফসির গিন বেগ্গিন ইবার গিন গাইয়ে দে, অদর গিন। আল্লাহ কি জাতর আলেম, আল্লামা সুয়ুতী আর মহল্লি কি জাতর আলেম, মহল্লি উস্তাদ, সুয়ুতী ছাত্র। মিশরর জমিন কি জাতর আলেম জন্ম দিল, আল্লাহু আকবার। আমি হুজুরদেরকে অনুরোধ জানাই, জালালাইন শরীফ পড়বে, বুঝতে হবে। আল্লাহ কি জাতর জালেম ফাটাইয়া দিলি, ইয়াজুজ মাজুজ। আল্লাহ ঈসা আলাইহিস সালাতু ওয়াস সালামর দোয়ারে কবুল গরি ঝারুগ্গুয়া অলত্তু কলেরা বিয়ারাম অই বেগ্গুন মারা যাইবো। মরিয়েরে হবর দইন্যা কেউ ন থাইবো। ইমানদার তো বেগ্গুন তুর ফাহাড়ত উডি বই থাইবো। এমন ভাবে বাস উডিবো, এমন ভাবে ফঁচি যাইবো, হবর দিবার লাই কেউ ন থাইবো। ঈসা আলাইহিস সালাতু ওয়াস সালাম আবার আল্লার দরবারত মাঝে আত তুলিবো। আত তুলিয়েরে, আল্লাহ, আঁরা তো বাসল্লাই, দুর্গন্ধল্লাই তাইন ন ফারির। জালাইন শরীফে লেহেদ্দে, গলা লাম্বা লাম্বা এক জাতর ফাকি আই, যারগা অলরে ধরি ধরি সমুদ্রত নিক্ষেপ গরিবো। হডে নিক্ষেপ গরিবো দে? ঈসা আলাইহিস সালাতু ওয়াস সালাম লামি আইবো। ইমানদার অল লই লামি আইবো। ঈসা আলাইহিস সালাতু ওয়াস সালাম এই 7 বছর, 33 বছর তো আগে হাই ফেলাইয়ে যাইবার আগে, এই 7 বছরর ভিতরে এইন ঘটনা ঘটিবো। যারগা বেগ্গুন মারা যাইবো, কিছু ইমানদার তাইবো। ইমানদার অল হদে ফুক মিক্কাত্তু উগ্গা বাতাস আই, ফত্যেক ইমানদারর বগলর তলে দুয়া ফুরা উডিবো। হবা ফুরা? ঈসা আলাইহিস সালাম লামি আইবো, তার কথা বেগ্গুন শেষ। আল্লায় ফুক মিক্কাত্তু উগ্গা বাতাস আনি ইমানদারর দুই বগলর তলে দুয়া কি উডিবো দেখো? ফুরা ফুরা। ফুরাউন এত বিষাক্ত অইবো, এলোপ্যাথিক খাইবো, হোমিওপ্যাথিক খাইবো, যত খাইবো তত বাড়ি যাইবো, তত বিষাক্ত অইবো। বিষর কারণে ঈসা সহ তামাম ইমানদার মারা যাইবো। ঈসা আলাইহিস সালামরে গোসল দিবো, কাফন দিবো, মদিনা শরীফ আমার নবীর পাশে দাফন গরিবো। ইমানদার বেগ্গুন মারা যাইবো। তাইবো দে বেগ্গুন যারগা। তাইবো দে বেগ্গুন কি হ? আল্লাহ ডাকইয়া, হুজুর তানারে সম্মান গরিয়া, দাড়িওয়ালা উগ্গা মানুষ ন তাইবো, তাইবো দে শুধু বোতলি আর জেনাখুর, আর হনিক্কা ন তাইবো। ঠিক কিনা হ না? এমন সময়ত মাঝে আল্লায় অর্ডার গরি দিবো। আল্লাহ ডাহইয়া ন তাইবো, রসুল ডাহইয়া ন তাইবো, হুজুর তানারে সম্মান গরইয়া ন তাইবো, নমাজ ফরইয়া ন তাইবো, মসজিদত গরু বান্দিবো, ছঅল বান্দিবো, মসজিদত গরুরে মুতাইবো, ছাগলরে মুতাইবো। আল্লাহ হদে, ও ইসরাফিল কিসালি, তাড়াতাড়ি নামি যা। হদে ইসরাফিল লামি আইবো আসমানত্তু। হডে লামিবো? জালালাইন শরীফে লেদ্দে, واستمع يوم ينادي المنادي من مكان قريب। হদে ফিলিস্তিনত على صخرة بيت المقدس। হদে ফিলিস্তিন বাইতুল মুকাদ্দাসত মাঝে উগ্গা ফাতর তাইবো, ফাতরর উঅর ইসরাফিল লামি আইবো। হযরত ইসরাফিল লামি আইবো দে হডে হ? বাইতুল মুকাদ্দাস। হডে হ না? আসমানত্তু ন, ফু মারিবো দে দুনিয়াত্তু। من مكان قريب। এব্বারে নিকটবর্তী জাগা। ফু মারা শুরু গরিবো। শুক্রবারে শুরু অইবো, সকাল 7টায় শুরু অইবো। ফু মারান শুরু অইবো দে হটায়? হ না, সকাল? কি বারে? ন মাতি কেরে, কি বারে? হালিয়াও তো শুক্রবার। হালিয়া ন অইবো। হুজুর যতদিন আছে, এতদিন খুদার কসম কিয়ামত ন অইবো। আল্লাহু আকবার ডঁর গরি হ না। ন ডরাইয়ো হালিয়ারে, হুজুর হালিয়া আছে। কিয়ামত শুরু অইবো দে কি বারে হ? দূর ভিতরে ন মাতে গিয়া ভুল লাইগ্যে নে? এটা বাদ দিবো নে? তারাবি ওয়াজর পরে বাদ দিবো নে? অনারাও দিবো নাকি? মাশাআল্লাহ, বেগ্গুনে দিবো। মাশাআল্লাহ। তে চিল্লান না, কি বারে হ না? ইয়ানা লরের। হটা বাজে হ না? 7টা বাজে শুরু অইবো কিয়ামত। ঘুমত্তু উডি, ফেহানা গরি, ফুন ন ধুই, ফানি অরজ ন গরি, বিড়ি টানি টানি দোয়ানত যাইবো। জেনা গরের দুনে জেনার হাম শুরু গরিবো। ছঅল চরার দুনে ছঅল চরাত তাইবো। আল্লায় ইসরাফিলরে অর্ডার গরিবো। ইসরাফিলর ডানে তাইবো দে জিব্রাইল, বামে তাইবো দে মিকাইল। আসমানত্তু ইসরাফিল, ডানে জিব্রাইলরে লই, বামে মিকাইলরে লই, ফিলিস্তিনর বাইতুল মুকাদ্দাস নামি আইবো। শুক্রবারে সকাল 7টায় ফুলর ছোঁয়াত ফু মারা আরম্ভ গরিবো। ফু মারা ফুলর ছোঁয়াত। আঁরা ফুলত ন দি, ফু গরি ফু ন দি, এহন তো বা গ্যাসর চুলা গিয়ে আগর ইন আছে নে, আঁর মা দাদি দিন গরি গিয়ে আজকাল বউল ইন গরের নে। ইন গইত্তে অইলে তুঁই বিয়া আরেগ্গুয়া গরো গই। হয় নে ন হয়? ইন আঁই ন ফারিয়ুম, ইন আঁর বদনি, আঁর বাফে ন গরে ইন। তই কেন গরিয়ুম বা, ফোয়া উগ্গুয়া গিয়ে ফেলাইতে ফারির নি? তারে দুঁরাইলে মেরি আঁর ফোয়ার কি অবস্থা হঅ? এ জ্বালায় দুঁরাইতে ন ফারি মাইল্লা শতানরে। এত জ্বালা জ্বালার দে। দুনিয়ার বেগ্গিন সওয়া যায়, বেডির জ্বালা সওয়া যায় নে হঅ? ন মাতে কি তারা? হাজার হাজার বেডা বেডির জ্বালায় ফাঁসি হাতে আছে নে নাই হঅ? বেডির জ্বালা বিষ হাতে বেডা আছে নে নাই হঅ? গায়ক সিরাজে, চকরিয়া সিরাজে গাইয়ে দে না নে, সরকারত্তুন আঁরা, গান আছে তো। নির্যাতনাইন আঁরা সরকারত্তুন চাই। ইয়া তো শুধু নারী নির্যাতনাইন, ফুরুষ নির্যাতনাইন হডে গেইয়্যই? এই ফুইবা একদিন নয়, দুদিন নয়, একাধারে 6 মাস, লাম্বা অইবো হ মাস? এই ফুইবা একাধারে ইসরাফিলে 6 মাস লাম্বা অইবো। আল্লার জমিনত আসমানত যেদুন ফেরেস্তা আছে, জালালাইন শরীফত লেখেদ্দে সবচেয়ে বড় ফেরেস্তা, সবচেয়ে বড় লম্বা ফেরেস্তা হযরতে ইসরাফিল। ইবার মাথা সাত আসমানর আরশে আজিমর লাই লাগাইয়া, ইবার ঠেং সাত জমিনর নিচে লাগাইয়া। আল্লাহু আকবার। এত বড় ফেরেস্তা আল্লার দুনিয়াত আর নাই। সবচেয়ে বড় ফেরেস্তার নাম কি হঅ? ইসরাফিল। একাধারে 6 মাস ফু মারিবো। ونفخ في الصور فصعق من في السماوات ومن في الأرض إلا من شاء الله. মারিফুল কোরআনর মাঝে লেখেদ্দে ইসরাফিলে তিন্নুয়া ফু মারিবো, হউয়া ফু? হদ্দে প্রথম ফুৎকারত জমিনত যুন আছে, আসমানত যুন আছে, কবরর ভিতর যুন আছে, বেগ্গুন বেহুঁশ অই যাইবো। কি অই যাইবো? কি অইবো? ডঁর গরি হঅ না। 6 মাস একাধারে ফু মারিবো দে, ইন বেগ্গিন তছনছ, আসমান জমিন, এডে বিল্ডিং, গাছ গোছলা যেদিন আছে, বেগ্গিন তছনছ অইবো। যারা কবরত থাইবো, তারার রুহ বেহুঁশ অই যাইবো, যারা দুনিয়াত থাইবো, তারা বেহুঁশ অই ফরি যাইবো। কবরত থাইবো, অনর কি বেহুঁশ অইবো দে? রুহ বেহুঁশ অইবো। অনর শরীর দেহাই ফেলাইয়ে মেডিয়ে। ওদিন উডিবো দে না আবার। إلا من شاء الله. জালালাইন শরীফত লেখেদ্দে চাইর ফেরেস্তা বেহুঁশ ন অইবো। আর চাইর ফেরেস্তা হযরত জিবরাইল, মিকাইল, আজরাইল, ইসরাফিল, চাইরগুয়া ফাইলাম। হদ্দে আর দুয়া অইলদে কি বেহেস্তর হুর আর গিলমান, বেহেস্তর বালক অল, বেহেস্তর হুর অল বেহুঁশ ন অইবো। জালালাইন শরীফত আরেক্কান মজার ঘটনা লেখের, হদ্দে উগ্গুয়া মানুষ বেহুঁশ ন অইবো, ইবা অইলদে কি হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম। হদ্দে কিয়া ইবা, আল্লাহ তুঁই আঁরে দেহা দে, رب أرني। আল্লাহ হইলদে لن تراني। মুসারে তুঁই আঁরে চাই ন ফারিবা, কিয়ামত পর্যন্ত সম্ভব নয়। কারণ ফেলে মুজারের আগদি লন আইলে, লনে ফেলে মুজারেরে কিয়ামত পর্যন্ত নফি গরি দে। ও, কারণ শব্দ ফরাইলদি। উডা লনে ফেলে মুজারেরে কিয়ামত পর্যন্ত নফি গরিবো উডা। দুনিয়াত্তু গেইয়্যে এত বড় আলেম। ও মুসা, তুঁই আঁরে কিয়ামত পর্যন্ত চেষ্টা গইল্লেও لن تراني সম্ভব নয়। ইন আলেম দিবে, لن تراني, লনে ফেলে মুজারেরে কিয়ামত পর্যন্ত নফি গরিবো। মুসা ন মানে। আল্লাহ ন চাও গরিবো। মুসা যেত্তে ন মানের, ولكن انظر إلى الجبل, তুর পাহাড়র ইক্কা চঅ। مكانه فسوف تراني, তুঁই আঁরে দেইবা। এক্কানা গরি তজল্লি দেনর ফরে ফরে মুসা আলাইহিস সালাতু ওয়াস সালাম বেহুঁশ অই গেইল গই। জালালাইন শরীফত হদ্দে মুসা আলাইহিস সালাম একবার বেহুঁশ অইল, এতল্লাই কবরর ভিতর ইবার রুহ আর বেহুঁশ ন অইবো। আল্লাহু আকবার। পয়গম্বর ইবার কি নাম হঅ? পয়গম্বর ইবার কি নাম হঅ? মুসা বেহুঁশ ন অইবো, আর বেগ্গুন বেহুঁশ অইবো। কিয়া মুসা একবার দুনিয়াত বেহুঁশ অইল। 40 বছর বেহুঁশ থাইবো। সময় আর কি নেই হনো? 40 বছর পর্যন্ত বেহুঁশ থাইবো। দুরূদ শরীফ ফরন, সালাতুন ইয়া। يا رسول الله انظر حالنا، يا نبي الله اسمع قالنا، صلاة يا। کرو ہرگز نہ جنت کی تمنا، جو مل جائے جگہ مجھ کو مدینہ، صلاة يا۔ হযরতে ইসরাফিল, খেয়াল গরন, ইসরাফিল আলাইহিস সালাতু ওয়াস সালাম শুক্রবার, জুমাবার সকাল 7টায় ফু মারা আরম্ভ গরিবো। একাধারে 6 মাস ফইয্যন্ত ফু মারিবো। এই 6 মাসর ভিতরে তামাম প্রাণী বেহুঁশ অই যাইবো। ইতারা, আঁই কিছু ন বুঝিলাম, ইতারা ইক্কে ইক্কে চার কে? মেহমান আইস্যে, ইতারা বই কেনা? এহন তো দেই বেগ্গুন উইক্কে আর উইক্কে। ইতারা আইস্যে বই কেনা, মেহমান আইস্যে বই কেনা, অনরা কি খেয়াল গরো? তইলে ইসরাফিল আলাইহিস সালাতু ওয়াস সালাম একাধারে ফু মারিবো দে 6 মাস। হ মাস? ডঁর গরি হঅ, হ মাস? কি বারে মারিবো দে? হটা বাজে? আজিরা দিত ফারিবা না? আজিরা লইয়্যুম। ও, ইবা তো না হর। ও খোদা। প্রথম ফুৎকারত 40 বছর বেহুঁশ থাইবো, 40 বছর ফরে আরেক ফুৎকার মারিবো, আবার 6 মাস লম্বা অইবো। এই 6 মাসর ভিতরে বেগ্গুন মারা যাইবো বেহুঁশত্তুন। এই 40 বছর বেগ্গুন মরা অবস্থাত থাইবো। আল্লাহ পাকে আরশে আজিমত্তু চাই ডাক মারিবো, لمن الملك اليوم؟ لله الواحد القهار। আজ সমস্ত ক্ষমতা কার? আল্লাহ পাক ডাক দিবেন, আজকে সমস্ত ক্ষমতা কার? ও ফেরাউন, নমরুদ, বাদশা, তোমরা যারা দুনিয়ায় রাজত্ব করেছিলে, আজকে সমস্ত ক্ষমতা কার? ডাক দিবেন কে? ডাক দিবেন কে? আইচ্ছা, ও মরা মাইনষরে জীবন ভর ডাক মাইল্লেও হনো মরা মাতিবো না, হঅ চাই? আল্লাহ ডাক মারিবো দে মরারে। যখন কোনো জবাব আসবে না, আল্লাহ নিজে জবাব দিবে, لله الواحد القهار। সমস্ত ক্ষমতা আল্লাহর, সমস্ত ক্ষমতা আল্লাহর। বেহুঁশ থাইবো। আবার 40 বছর ফরে আবার ফু মারিবো। তৃতীয় ফুত বেগ্গুন জিয়াত অই কবরত্তুন বেগ্গুন উডি আইবো। فإذا هم قيام ينظرون، ينتظرون ما يفعل بهم। তারা বেগ্গুন কবরত্তুন থিয়াইয়েরে অপেক্ষা গরিবো দে, আল্লায় তারাল্লাই কি আচরণ গরের, কি ব্যবহার গরের। ধরাই দিবো, বেগ্গুন থিয়াই, বইবার সুযোগ নাই, বইবার সুযোগ নাই। এতল্লাই ইয়ানর নাম ইয়াউমুল কিয়ামা, থিয়াইবার দিন। বইবার সুযোগ ন অইবো দে। বইবার কি ন অইবো দে? বেগ্গুনত্তু থিয়াত থাআ ফরিবো, এতল্লাই ইয়ানর নাম ইয়াউমুল কিয়ামা, কিয়াম মানে থিয়ন। ما يفعل بهم, বেগ্গুন ভীত সন্ত্রস্ত। আল্লাহ পাক আজকে আমাদের সাথে কি আচরণ করছেন? ما يفعل بهم. ينتظرون, ينظرون মানে ينتظرون, অপেক্ষা করতেছে। সূর্য 9 ইঞ্চি মাথার উঅরে আইবো, কয় ইঞ্চি? সূর্য 9 ইঞ্চি মাথার উঅরে আইবো। বর্তমানে সূর্য 9 কোটি 30 লক্ষ মাইল উঅরে। কিয়ামতর দিন আঁরা যেত্তে বেগ্গুন কবরত্তু উইট্টুম, আল্লাহ হদ্দে সূর্য 9 ইঞ্চি মাথার উঅরে আইবো, সমস্ত মানুষ বেগ্গুন থিয়াই থাইবো, থিয়াইবেল্লাই জাগা ফাইবো দে বেগ্গুনে 1 ফুট 12 ইঞ্চি, সমস্ত মানুষ থিয়াইবেল্লাই জাগা ফাইবো দে হ ফুট? 12 ইঞ্চি হ ফুট? 1 ফুট এরি, 12 ইঞ্চি 1 ফুট বিয়ান দুই জিনিস নয়, চাইন এক জিনিস। 12 ইঞ্চি 1 ফুট। সমস্ত মানুষ থিয়াইবেল্লাই জাগা ফাইবো দে হ ফুট? সূর্য কয় ইঞ্চি মাথার উঅর? হন দিন হঅ? কিয়ামতর দিন। বইবার সুযোগ নাই। সমস্ত মানুষ হঅর ন থাইবো। ফরনর মাঝে হঅর ন থাইবো, উলঙ্গ অবস্থাত। শুধু নবী রসুল ছাড়া। নবী রসুলরা উলঙ্গ হবেন না, এদের পরনে কাপড় থাকবে, আর তামাম মানুষ উলঙ্গ হয়ে যাবে। মা আয়েশা আমার রসুলকে প্রশ্ন করতেন, ইয়া রাসূলুল্লাহ, আমাদের কি লজ্জা লাগবে না? একজনের লজ্জাস্থান আরেকজনে আঁরা কেনে চাইয়ুম? ইয়া রাসূলুল্লাহ, একজনের লজ্জাস্থান মাইয়াফোয়া মরতফোয়া বেগ্গুন তো ফোঁয়ারে থিয়া থাইবো, আর একজনের লজ্জাস্থান আরেকজন কেনে চাইয়ুম? ও আয়েশা রে, তুঁই কি ইয়ান আঁরার বাড়ি ফাইয়্যো দে নে? হদ্দে কিয়ামতর অবস্থা এন ডইল্যা অইবো দে। হদ্দে বেগ্গুন নিচর মিক্কা চাইবার সুযোগ ন অইবো, সময় ন অইবো। বেগ্গুন চাই থাইবো দে উঅর মিক্কা, উঅর মিক্কা চাই থাইলে একজনের লজ্জাস্থান আরেকজন দেখিবো নে, হঅ চাই। কি ভয়ঙ্কর অবস্থা! ইয়ান আঁরা এক্কানা গরি রইত ফারের দে, 9 কোটি 30 লক্ষ মাইল উঅরে, ফ্যান ছাড়িয়ুম নে, এয়ার কন্ডিশন ছাড়িয়ুম নে, যারাত্তু ফুইসা আছে, ইতারাত্তু গাড়ি লদ্দে এয়ার কন্ডিশন, একবারে কি হঅ দে ইনর উঅরে বুলেট প্রুফ, গুলি মারিলে পর্যন্ত ন ফসিবো। অনে ন হঅ না? আইজো কিয়ামতর মাঠত গাড়ি হডে ফাইবা, ছাতি হডে ফাইবা হঅ চাই? অবস্থা এরকম হয়ে যাবে। তৃতীয় ফুৎকার দিব, সমস্ত মানুষ উডিব। সর্বপ্রথম যিবা উডি আইবো, ইবার নাম আখিরি জামানার পয়গম্বর জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আউয়ালু মান ইউনশাক্কু আনহুল কবরু, আমি সেই ব্যক্তি, যে ব্যক্তি সর্বপ্রথম কবর থেকে উঠব। সর্বপ্রথম কবরত্তু উডিবো দে ইবা হন হঅ চাই? আঁরার নবী। ডঁর গরি হঅ না, ডর লার নে? আঁরার নবী। 2 নম্বরত যিবা উডিবো, ইবার নাম আবু বকরিন সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। 3 নম্বরত যিবা উডিবো হযরতে ওমর। হ ব্যক্তি উইট্টে হঅ? 1 নম্বরত আঁরার শেষ নবী, কি নাম? ডঁর গরি হঅ, কি নাম? মুহাম্মাদুর। 2 নম্বরত উডিবো দে ইবা কি নাম? আবু বক্কর, ডঁর গরি হঅ। বক্কর ন, বকরিন, কি হইবে? আঁরা অশুদ্ধ হই। আবু বকরিন। 3 নম্বরত উমর। আল্লাহর নবী আবু বক্কররে ডানে রাইবো, উমররে বামে রাইবো। আবু বক্কররে ডানে লই, উমররে বামে লই আল্লাহর নবী আঁডি আঁডি, গাড়িত চড়ি নয়, ঘোড়াত চড়ি নয়, আঁডি আঁডি জন্নতুল বকিত যাইবো। যারা সৌদি আরব গিয়ন, তারা জন্নতুল বকি দেইক্কন না হঅ? এডে সৌদি আরব হারা হারা গিয়ন আত তুলো। সৌদি আরব গিয়ন তারা আত তুলন, জন্নতুল বকি দেইক্কন না? আল্লাহর নবী আবু বক্কররে ডানে লইবো, ওমররে বামে লই, আঁডি আঁডি জন্নতুল বকিত যাই ডাক মারিবো, ও জন্নতুল বকির মানুষ অল, আমি আখেরি জমানার পয়গম্বর, তোঁয়ারা উডি আইয়ো, উডি আইয়ো। বড় ভাগ্যবান অক্কল আগেদি ডাইবো দে তারারে, আল্লাহু আকবার। জন্নতুল বকি। তারারে লই, জন্নতুল বকির মানুষরে লই, আবু বক্কর ডানে থাইবো, ওমর বামে থাইবো। তারারে লই আঁডি আঁডি মদিনা শরীফত্তু মক্কা শরীফ যাইবো। মক্কা শরীফ যাই জন্নতুল মুআল্লাত মাইদি খদিজা আর হালিমা এক কবরর ভিতরে, তারারে যাই ডাক মারিবো, ও হালিমা, ও খাদিজা, আমি আখেরি জমানার পয়গম্বর, তোঁয়ারারে ডাক মারিদ্দি, তোঁয়ারা উডি আইয়ো। তারাও উডি আইবো। জন্নতুল বকি, জন্নতুল মুআল্লার মানুষ অলরে লই আল্লাহর নবী মক্কা আর মদিনার ঠিক মাঝে থিয়াই থাইবো। মক্কা আর মদিনার, হঅ না, ঠিক দুই জাতর মানুষ লই, মক্কার মানুষ, জন্নতুল বকির মানুষ, জন্নতুল, এডে আঁরা নাই। এডে আঁরা আদুনইল্যা অল নাই, সুনইত্যা অল নাই। আছে নি? হনদিল্লা আল্লাহ যদি আঁরারে জন্নতুল বকি কবর দে, তইলে হাম অইবো দে এরি। ইন আশা গরি চেন নিবো। থিয়াই থাইবো। প্রথম আসমানর ফেরেশতা, দ্বিতীয় আসমানর ফেরেশতা, প্রথম আসমানর ফেরেশতা, দ্বিতীয় আসমানর ফেরেশতা। আল্লায় অর্ডার গরিবো, তোঁয়ারা জমিনত নামি যও। হো আসমান? আসমান হোয়ান? আসমান হোয়ান হঅ না? সাত্তানত্তু প্রথম আসমান আর দ্বিতীয় আসমানর ফেরেশতারে আল্লায় অর্ডার গরিবো, ও প্রথম আসমানর ফেরেশতা, দ্বিতীয় আসমানর ফেরেশতা তোঁয়ারা জমিনত নামি গোডা দুনিয়ারে ঘেরাও গরি ফেলো। তারা দুনিয়াত লামি গোডা দুনিয়ারে ঘেরাও গরি রাইবো। প্রধানমন্ত্রী আইলে যেন গোডা এলাকা ঘেরাও গরি ফেলায়। আল্লায় অর্ডার গরিয়ে দে, আঁই দুনিয়াত নাইম্যুম, আঁই লামিবর আগে তোঁয়ারা গোডা দুনিয়ারে ঘেরাও গরি ফেলো। তারা গোডা দুনিয়ারে ঘেরাও গরি আল্লায় আষ্ট জন ফেরেশতা অথবা আট দল ফেরেশতার হাঁদর উঅর ভর দি আরশ আজিম সহ দুনিয়াত লামি আইবো। হ দল ফেরেশতার উঅর? কি শেষ? আচ্ছা, আচ্ছা, হইবিলা সংক্ষেপে হই নিয়ারিম, আর তো হই নিয়ারি। তইলে আল্লাহ পাক আট দল ফেরেশতার হাঁদর উঅর ভর দি দুনিয়াত লামি আইবো। হডে লামি আইবো হঅ? আল্লাহ আরশে আজিম সহ দুনিয়াত লামি আইবো। হডে, বাংলাদেশত নাকি ঢাহা? লেহেদ্দে কিতাবত বাইতুল মুকাদ্দাস লামি আইবো। আল্লাহ লামিবো দে হডে? ডঁর গরি হঅ না, হডে? বাইতুল মুকাদ্দাস। বাইতুল মুকাদ্দাস লামি তিন্না মানষরে আল্লায় ডাক মারিবো। হো মানষরে? ও হত ভাইগ্যবান। তিন জাতর মানুষরে আল্লায় ফেরেশতার মুখ দিয়েরে ডাক মারিবো। يا أهل فضل، يا أهل كرم، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا. এই তিন জাতর মানুষরে ডাক মারি হইবো দে, ইয়া আহলে করম, তোঁয়ারা বিনা হিসাবে জন্নতত যঅ, ইয়া আহলে ফজল, তোঁয়ারাও বিনা হিসাবে জন্নতত যঅ। আয়াত ইবার আলোকে যারা ফরিবো তারাও জন্নতত যঅ। হুজুর, ইয়া আহলে করম মানি তো ন বুঝিলাম। ইয়া আহলে করম মানি অদে যিবা বালেগ অনর ফর অইতে মরণ ফইয্যন্ত জীবনত হনদিন গুনাহ ন গরে। আচ্ছা, ও মরণ অইতে, বালেগ অইতে মরণ ফইয্যন্ত গুনাহ ন গরে দে, এন্ডিল্লা হনো বেডা বেডি আছে না হঅ চাই? নবী আর রসুল ছাড়া এন্ডিল্লা হনো বেডা বেডি আছে না হঅ? ই কেন হতা? ইয়া আহলে করম। যিবা গুনাহ ন গরে, হদে তত্তু হিসাবর দরকার নাই, আঁই খোদা যদি আজি হিসাব গরি দই, এরে কেউ বাঁচিত ফাইত্তি নয়। فسوف يحاسب حسابا يسيرا. আল্লাহ হিসাব করবেন সহজ হিসাব। কাফেরদের জন্য বড় কঠিন, على الكافرين غير يسير. বড় কঠিন ব্যবস্থা। 2 নম্বরত ডাক মারিবো, ইয়া আহলে ফজল। ও হুজুর, আহলে ফজল মানি ন বুঝিলাম। হদে ভালা গরি বুঝি লঅ। তুঁই মেম্বার আছিলা, চেয়ারম্যান আছিলা, এমপি সাব আছিলা। ফোয়া লইয়া উগ্গুয়া যাই চেয়ারম্যানরে গাল বেড়াই চড় মারি দিয়ে। চেয়ারম্যানে চিন্তা গরিয়ে দে, ইতে ফল, ইতারে মারি লাভ নাই, ইতারে আঁই ক্ষমা গরি দিলাম, মাফ গরি দিলাম। আল্লায় হদ্দে যিবা মানুষরে ক্ষমা গরি দিবো, ইবা অইলদে কি আহলে ফজল। কিয়ামতর দিন ইতে মানুষরে মাফ গরি দনর হারনে আমি আল্লাহ ইতার আর হনো হিসাব ন লইয়ুম, বিনা হিসাবে ইতে আল্লাহর জন্নতত যাইবো। মাফ গরিত ফারিবা না? এডে নেতা মেতা থাই হন, মাফ গরি দিলে আল্লাহ কিয়ামতর মাঠত হিসাব ন লইবো, হদ্দে, আল্লাহ। ইয়াত আঁরা মাফ গরিয়ুম দূরর হতা, কি হইতাম? চড় উগ্গুয়া মাইল্লে, ইতারে দুনিয়াত রাইবো না হঅ? মামলা গরি, হামলা গরি, পুলিশ দি ধরাই আনি। আল্লায় হদ্দে এন্ডিল্লা মাফ গরি দিলে কিয়ামতর দিন তোর বেগ্গিন মাফ। 3 নম্বরত ডাক মারিবো, تتجافى جنوبهم عن المضاجع. হদে আঁর বন্দার ভিতরে কিছু বন্দা থাইবো দে, হদে যুনে রাইতর 3টা বাজে নিজর শরীলরে, নিজর ফার্শরে বিছানাত্তু দূরে রাইবো, অর্থাৎ ইতার জীবনত মেদিতে তাহাজ্জুদর নামাজ কাজা ন গরিবো। হদে যারা তাহাজ্জুদর নামাজ কাজা ন গরে, আমি আল্লাহ কিয়ামতর মাঠত তার হনো হিসাব ন অইবো, বিনা হিসাবে আল্লাহর জন্নতত যাইবো। ইয়া হুজুর, ওয়াজ গরর দে। রাইতে 3টা বাজে কিয়র নামাজ? অদর গিন ফরি ন ফারির। হুজুর, অদর গিন ফরি ন ফারির, হি হতা হদ্দে নে তুঁই? খোদা। তাহাজ্জুদর নামাজ কি মজা! যারা একবার পড়বেন, একদিন পড়বেন, আল্লাহু আকবার। যারা অভ্যস্ত হয়ে গেছেন, রাইতর 3টা বাজে উগ্গুয়া ফিয়ারা যাই অনরে হঅর মারি দিবো, উগ্গুয়া মাছি যাই অনরে, মাকবুতর বেন বেন গরিবো, অনরে ডাই দিবো, আল্লাহু আকবার। আল্লাহ ইবা ফেরেশতা ফাটাই দিবো, বাঁচি রঅ। আঁর বন্দায় তাহাজ্জুদ ধরিবার চেষ্টা গরের, আমি আল্লাহর দায়িত্ব হলো তাকে তাহাজ্জুদের নামাজ পড়ার ব্যবস্থা করে দেওয়া। আল্লাহ। বিচার শুরু অই যাইবো, সময় শেষ অই গিয়ে। বিচার শুরু অই যাইবো, তামাম ইমানদার ফাগল অই যাইবো। হডে যাইয়ুম, হারে ধরিয়ুম, হন নেতা ধরিয়ুম, হন মেম্বার ধরিয়ুম, হন উকিল ধরিয়ুম, হাই কোর্টত যাইয়ুম নাকি সুপ্রিম কোর্টত যাইয়ুম। يحبس المؤمنون يوم القيامة। সমস্ত ইমানদার বেয়াগ্গুন আটকি যাইবোই, ফাগল অই যাইবোই, হডে যাইয়ুম। হঅদে ওডা কিসালি, দুনিয়ার মাঝে মামলাত ফইল্লে, কেসর মাঝে ফইল্লে, হঅদে বেয়াগ্গুন বাফরে তোয়াই, ভাইয়রে তোয়াই, মারে তোয়াই, অ বাফ আঁরে বাঁচাছ না, অ ভাই আঁরে বাঁচাছ না। মা বাফে ন বাঁচাইলে ওরর হাঁছে যায়, ওরির হাঁছে যায়। ভাইঅল বন্ধুঅল জানি রাখো, ওর ওরি বড় আফনজন। ওর ওরি বড় আফন। এহতাল্লাই আল্লাহর নবীয়ে 500 মাইনষরে অভিশাপ দিয়ে, তার মইধ্যে উগ্গা অভিশাপ, যে জামাইয়ে ওরদ্দে ওরিরে গালাগালি গরিবো, মুহাম্মদুর রাসূলুল্লাহ তারে লানত গরিয়ে, নাউজুবিল্লাহ। খবরদার, ওর ওরিরে গালাগালি ন গরিবে। শক্ত গুনাহ, কবিরা গুনাহ। ওর ওরিরে গালাগালি গরেদ্দে বেডা আছে না নাই হঅ না? হম নে বেশি হঅ। রিক্সা এক্কান আনগই, ইয়ান ভাঙি গিয়ই। রিক্সা এক্কান আনি ন ফাইল্লে, হঅদে এক্কান ভেঙ্গারি আনগই। ওডা তুই বেডা জুড়াই ন ফারর। বেডিয়ে হত্তু জুড়াইবো হঅ চাই। ওডা বেডা যদি বেডিত্তু হরাপ অই যাগই, উনরে বেডা হোয়া যাইবো না হঅ। এ সমস্ত বেডারে দুররা মারা ফরিবো না ন ফরিবো হঅ? ওরত্তু আনিয়েরে রিক্সান, ওরত্তু টিঁয়া লইবো 2 লাখ, 2 লাখ তুই জোগাড় গরি ন ফারর। আচ্ছা, আঁর বউ হত্তু গরিবো? কি আফসোস! কি জাতর মুসলমান, কি জাতর বেকুব, কি জাতর হান্ডাস, উনরে হঅদে হান্ডাস, কি হঅদে হঅ? দুন বউত্তু যৌতুক খুঁজে, উনরে আঁরার ভাষাত হঅদে বাক্কান্ডাস। বাক্কান্ডাসে বাঁচি দুনিয়ার লাভ নাই। সমস্ত ইমানদার বেহুঁশ, পাগল, কোথায় যাব? সবাই বলল, আমাদের একটা বাবা আছে, যিবা আঁরার বাবা আদম আলাইহিস সালাতু ওয়াস সালাম, যিবা আঁরা বেগ্গুনর আদি পিতা বাপ। দুনিয়ার মাঝে বাফরে তোয়াইলাম, মারে তোয়াইলাম, মা বাফ ন তাইলে ওররে তোয়াইলাম, ওরিরে তোয়াইলাম। ওডা যাছে না, আঁর ঝিয়ে হত্তু হাইবো, আঁর জামাই জেলত ফরিবো, ওরি ওই। ঝিয়র ইক্কা চাইয়েরে, ও দুঁরে, ও দুঁরে, ওদি অক্কল দুঁরে, শালা অল দুঁরে। ইতারা চিন্তা গরিবো দে, আঁরার উগ্গুয়া বাফ আছিল দুনিয়ার মাঝে, যিবার নাম আদম আলাইহিস সালাতু ওয়াস সালাম। তারা বেগ্গুন দুঁরি দুঁরি আদমের হাঁছে যাইবো। হার হাঁছে? আঁরা তো ন দেহি, চিনবো এরে। অটোমেটিক চিনি দিবি। ইমানদারও চিনি। ও বাফরে, তুঁই বড় মর্যাদার পয়গম্বর, বড় মর্যাদার রসুল নবী, তুঁই আঁরারে ন বাঁচাইলে আজিয়া বাঁচাইবার মতো আর কেউ নাই। আদম আলাইহিস সালাতু ওয়াস সালামে জবাব দিবান দে, لست هناكم। অ বাজি, আঁই ন ফারিয়ুম। হদে কারণ অইলদে কি, আল্লায় আঁরে বেহেস্তর ভিতরে বানাইল। আঁরে শয়তানর হতা ন উইনতো হইল। আঁই মাইয়াফোয়ার হতা উনি, বউঅর হতা উনি শয়তানর তালত মাঝে ফরি গেইলাম গই। আঁরে হইল দে, ولا تقربا هذه الشجرة, গাছ ইবার হাঁছে ন যাবি। গাছ ইবার কি নাম? বউত ডইল্যা, এক এক ডইল্যা। জালাইন শরীফে হঅদে ইবার আসল নাম কিছু নাই, বউত জনে বউত ডইল্যা হঅ, ইবা উগ্গুয়া বৃক্ষ। বউত জনে হঅদে গুন্দুম গাছ, বেশি বেশি আলেম অলে এনে গুন্দুম গাছ হই গিয়ে গই, হদে ইনর হনো ভিত্তি নাই, তারফরও আঁরাও হই গুন্দুম গাছ। হদে শয়তানে কেন গইল্যো, মা হাওয়ারে আস্তে গরি হাবাই দিয়ে, গডর গরি, গডর গরি গিলি ফেলাইয়ে মা হাওয়া। এনাক গরি হাই ফেলাইয়ে। এহতাল্লাই মাইয়াফোয়া অলর ইয়ান, মরদফোয়া দে কণ্ঠনালী ইয়ান দি গুই গিরা দেইক্কন না, মাইয়াফোয়া অলত্তু ইবা নাই, কিয়া? শয়তানর তারত্তরি গুন্দুম গুলা না বড় গরি হাই ফেলাইয়ে দে। এহতাল্লাই মাইয়াফোয়া অলর হাট্টা হানা এত হা হাইত্তারে দে, এদিন বেডা হাইন ন ফারে। ওদিন না মা হাওয়া হাই ফেলাইয়ে, দুরুত গরি এনে। মরদফোয়া কেন গইল্যো হযরত আদম, বউঅর হতা লই আস্তে গরি গিল্যে। যাইতে যাইতে গলা ফইয্যন্ত যাইয়েরে বাজি গিয়ে গই। এহতাল্লাই মরদফোয়ার গলার মাঝে উগ্গুয়া নলি বাইর অইয়ে, আদ্দি চঅন না, ইবা মাইয়াফোয়াত্তু নাই। মরদ তোয়াই আছে, মা হাওয়া আলাইহিস সালাতু ওয়াস সালাম গিলি ফেলাইল, আঁর বাফ আদমে গিলি ন ফারগিল, গলাত আইয়েরে বাজি গিল গই। এ হতাল্লাই বুলি মরদফোয়ার গলাত মাঝে উগ্গুয়া গিরা অই গিয়ে গই। এ হতাল্লাই মরদফোয়া যেত হাইবো হউক, বেডির নান হনদিন হাই ন ফারিবো। ও ঘটনা উন্দি। তহন বেগ্গুনে গলাত আত দন, এন্দি কুন নলি উসল অইত্যে। ইবা ভাই ফত্তু নাই। কারণ মা হাওয়া এনে গরর গরি হাইয়েরে একবারে ফেট ফুরা অই আছিল দে। আঁর বাফ এদ্দুর যাই ইবা গিলি ফেলাই দিল। আল্লাহু আকবার। আজ এতটুকু পর্যন্ত, আরো অনেক কথা, যদি আল্লাহ পাক আর কোনোদিন সময় দেয়, বাকি অংশটুকু আপনাদের সামনে বলবো। আল্লাহ পাক আপনাদের সবাইকে হায়াত দারাজ করুক, মাহফিল কর্তৃক আল্লাহ পাক রহমত নাজিল করুক, সভাপতি যারা মেহমান আসছেন আল্লাহ পাক তাদেরকে রহমত দান করুক, আমিন। আল্লাহ পাক সবাইকে হেদায়েত দান করুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. আলহামদুলিল্লাহ। বাদে মাগরিব থেকে এতক্ষণ পর্যন্ত আমাদের সামনে।